엄마 손 그러는 거 아니야? 엄마 손 그러는 거 아니야? 아야. 엄마 손 그러는 거 아니야? 왜 들어갔어? 세입을 하네. 이유가? 바나나 빵이 왜 들어갔어? 그야 거기서 뭐야? 거기 네 공간이야? 우리가? 엄마 입을 빨아놨는데 깨끗이. 나와. 거기서 잘 거야? 잘 자. 나올 거야? 왜 화났어? 네가 내 이불에 들어가 놓고. 됐어? 됐어? 마음에 들어?
무슨 생각을 그렇게 할까? 귀여워. 오이. 좋은 시간 보내. 안녕. 응? 콩대리, 이게 뭔가 지금 이 자세가 흑과장 하시는 걸 보시기엔 그러게.